มันสินำพาเฮาไปได้ ติดตัวเฮาไปได้ ติดตัวเฮาไปได้ มันเป็นทรัพย์สมบัติอันแท้จริงของเฮาแท้ๆ ก็เริ่มเข้ามาศึกษาเรียนรู้ ศึกษาเรียนรู้นำครูบาอาจารย์แด่ อาศัยการฟังธรรมะแด่ อาศัยการศึกษาในตำรับตำราแด่ เพิ่นก็เลยไปเห็น ก็เลยไปเห็น ที่เพิ่นกล่าวไว้ว่า ทรัพย์ที่เป็นอริยทรัพย์ เป็นทรัพย์ที่ติดตัวเฮาไปได้ เป็นทรัพย์ที่ติดตัวเฮาไปได้ ในส่วนทรัพย์ทั้งโลกนั่น มันเอาไปนำบ่ได้ แม่นเฮาสิมีหลายปานใด เฮาก็เอาไปนำบ่ได้ บ่ว่าทรัพย์ที่มี ที่เป็นวัตถุสิ่งของต่างๆ หรือว่าทรัพย์ที่เป็นมีจิตใจครอง บ่สามารถเอาไปนำไปได้ มันเป็นทรัพย์ที่ประกอบด้วยทุกข์ ก็เลยพยายามศึกษาเรียนรู้ เพิ่นว่าอริยทรัพย์นี่ มันมีหยังแด่น้อ คำว่าอริยทรัพย์ ที่พระพุทธเจ้าเพิ่นกล่าวไว้ เพิ่นกล่าวไว้ เพิ่นว่ามีศรัทธา มีศรัทธา มีศีล มีหิริ มีโอตตัปปะ มีจาคะ มีพหุสัจจะ มีปัญญา เฮาได้ยินจั่งซี้ เฮายังบ่ทันได้เข้าใจอยู่ ยังบ่ทันได้เข้าใจว่า ศรัทธา ศรัทธาแบบใด เขาสิเอิ้นว่าศรัทธาในทางหลักพระพุทธศาสนา คำว่าศรัทธาคือความเลื่อมใส แม่นบ่ล่ะ บางคนก็ศรัทธาผีปู่ผีย่า อันนั้นก็เอิ้นว่าศรัทธาคือกัน บางคนก็ศรัทธาพญานาค บางคนก็ศรัทธาท้าวเวสสุวรรณ อันใดคือศรัทธา บัดนี้ก็เลยพยายามเรียนรู้ คำว่าศรัทธาในทางศาสนาเป็นจั่งใด คำว่าศรัทธาในทางพระพุทธศาสนาเนี่ย ศรัทธาแบบมีเหตุมีผล ศรัทธามีเหตุมีผล เชื่อในสิ่งที่ว่า เชื่อในการกระทำของเฮา ทำแบบใดได้ผลแบบนั้น คือเฮาทำความดี เฮาก็ต้องได้ผลดี เฮาทำความชั่ว เฮาก็ต้องได้ผลที่ชั่ว นำความทุกข์ ความเดือดร้อนมาสู่เฮา เมื่อเฮาทำความดีแล้ว มันก็นำความสุข ความเจริญในจิตในใจมาสู่เฮา เนี่ย ศรัทธาในทางพระพุทธศาสนา แต่ศรัทธาแบบพวกนั้น มันก็ศรัทธาไปทางที่บ่ถูกต้อง ก็เลยพยายามทำความเข้าใจในศรัทธา เห็นบ่ เฮาเห็นหลายคนศรัทธาที่บ่ถูกต้อง บางทีก็ศรัทธาลัทธิอื่นบ้าง ศรัทธาสิ่งต่างๆ ที่เขาพยายามปั้นขึ้นมา เห็นบ่ ลัทธิพระบิดา ลัทธินั้นลัทธินี้ นี่แหละ ศรัทธานอกศาสนา บ่แม่นศรัทธาในทางพระพุทธศาสนา เราต้องทำความเข้าใจคำว่าศรัทธา นี่แหละ ก็พยายามเรียนรู้ โอ้ เพิ่นศรัทธาในทางพุทธศาสนาเนี่ย มันเป็นศรัทธาจั่งซี้ตั๊วนี่ มันเป็นศรัทธาหลักเหตุหลักผล หลักคุณงามความดี หลักแห่งการกระทำ เนี่ย ถึงเอิ้นว่าศรัทธาในอริยทรัพย์ ศีลก็คือกัน ศีลที่เพิ่นกล่าวไว้ คือจั่งศรัทธาญาติโยมเนี่ย ศีลของฆราวาสเนี่ย ศีลที่มีอยู่ประจำอยู่นี่คือศีลห้า เฮาก็คงสิรู้หมดแล้วแหละ ว่าข้อหนึ่งเพิ่นห้ามหยัง ข้อสองห้ามหยัง ข้อสามห้ามหยัง ข้อสี่ห้ามหยัง ข้อห้าห้ามหยัง เฮาฮู้แต่ว่าเพิ่นห้าม เฮาฮู้แต่ว่าเพิ่นห้ามไว้ แต่เฮาเคยทำความเข้าใจบ่ ว่าศีลแต่ละข้อนี่ มันให้หยังเฮา เฮา เราเคยทำความเข้าใจบ่ บ่แม่นว่าเพิ่นห้ามเราบ่เฮ็ด บ่เฮ็ดก็คือมีศีล เมื่อเฮาบ่เฮ็ด เราก็คือมีศีล ตอนนั้นก็จริงอยู่ แต่ว่าเฮารู้จักประโยชน์ของศีลให้ละเอียดกว่านั้นได้บ่ ให้ลึกซึ้งกว่านั้นได้บ่ รู้จักบ่ว่าศีลน่ะ มันปิดกั้นความบ่ดีแบบใด และเมื่อเฮาเจริญศีลน่ะ มันจะนำพาสู่ความเจริญ งอกงามในจิตในใจเฮาแบบใด เนี่ย เฮาต้องทำความเข้าใจ เฮาต้องรู้เด้ บ่แม่นว่าเข้ามาวัด มาอาราธนาศีล ขอศีลอย่างเดียว กลับไปสิมีศีลโลด กลับไปสิมีศีลโลด เฮาต้องทำความเข้าใจมันละเอียดลึกซึ้ง ถ้าเฮารักษาเนี่ย เพื่อส่งเสริมคุณธรรม ส่งเสริมคุณงามความดีของเฮามันยิ่งๆ ขึ้นไป ให้มันยิ่งๆ ขึ้นไป เป็นผู้มีจิตใจที่อ่อนโยน เป็นผู้มีจิตใจที่เอื้อเฟื้อเกื้อกูลซึ่งกันและกัน เป็นผู้มีจิตใจที่เมตตา บ่ว่าต่อบุคคลอื่น สัตว์อื่น บ่ว่าต่อเพื่อนร่วมทุกข์ เกิดแก่เจ็บตายนำกัน ด้วยกันทั้งหมดทั้งสิ้น บ่ว่าที่เฮาสิเหลียวเห็นเหลียวบ่เห็นก็ตาม อันนี้คือผู้รู้จักศีล ผู้รักษาศีล รู้ทั้งคุณ รู้ทั้งโทษ ถ้าเฮาอยากให้ส่งเสริมขึ้นไปอีกอะ เอากุศลกรรมบถเข้าไปประกอบนำ เอากุศลกรรมบถเข้าไปประกอบนำ กายกรรมสาม มันบอกว่าหยังอะ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม เฮาก็บ่เฮ็ด แม่นบ่ แม่นบ่การกระทำแล้ว เฮาก็ต้องสำรวมระวังในความคิดความปรุงเฮานำ มีจิตใจ ถ้าเป็นผู้มีใจที่อ่อนโยนแล้ว มันก็รักษาได้ง่าย รักษาได้ง่าย บ่ไปเบียดเบียนเขา บ่ไปคิดอาฆาตพยาบาทต่อเขา เนี่ย กายกรรมสาม บ่พูดปด เอ้ย บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม วจีกรรมสี่ บ่พูดเท็จ บ่เป็นคนขี้ตั๋ว บ่เป็นคนขี้ตั๋ว บ่พูดเพ้อเจ้อ บ่พูดคำหยาบ บ่พูดส่อเสียด บ่พูดส่อเสียด ของเฮารักษาพวกนี้มันก็ร่มเย็นในจิตในใจโลดแล้ว มันก็บ่มีพิษมีภัยแหละ บ่มีพิษมีภัยกับไผ มีแต่มิตร มีแต่หมู่ มีแต่กัลยาณมิตรต่อกัน ถ้าเฮารักษาของพวกนี้ได้ มโนกรรมสาม บ่พยาบาท บ่พยาบาทอาฆาตผู้ใด บ่เพ่งเล็งของผู้ใด บ่เพ่งเล็งอยากได้ของผู้ใด แล้วก็สำรวมในกาม สำรวมในกาม ก็คือความคิดความปรุงเฮานั่นแหละ เวลามันเกิดขึ้น เฮาพยายามฝึกสติ ฝึกตัว